হ্যালো বন্ধুরা, আসসালামু আলাইকুম। আজকের ব্লগটা অইলো গিয়া আমার ফার্স্ট ব্লগ। আশা করি আপনারা সবাই ভালোই লাগবো আমার ফার্স্ট ব্লগ দেখিয়া। তো এখন অইছে সকাল 4:30 বাজের। আমি ফজরের নামাজ পড়িয়া একটু সামনে আইয়া বই থাকছি। দেখুন বাড়ির সামনে দিকে গাড়ি যার। আজকে একটু একটু বৃষ্টি দের, খুব সুন্দর লাগের বাইরে দিকে। এমনি ফোন ভিডিও দেখা যার না বৃষ্টি দের, এমনি দের বৃষ্টি, বেশি দের না, একটু একটু বৃষ্টি দের। খুব সুন্দর লাগের বাইরের সিনারিটা। ওই দেখেন দুইটা ফুসকুন্নি আমরার বাড়ির একবারে কিনারো। আমরার নায় ফুসকুন্নি দুইটা, ফুসকুন্নিত কিরকম বৃষ্টি পড়ের, খুব সুন্দর লাগের। আর এখন আমি আবার ঘরর ভিতরে গেছি, যাইয়ার পাকঘরো। এখন এটা যেটা দেখছো, এটা chia seeds. Daily সকালে আমি এক glass chia seeds খাই। তো ফজরর নামাজ পড়িয়া ভিজাইয়া রাখি দেই, আর আধা ঘন্টা 1 ঘন্টা পরে খাই চিয়া সিডস। খাইলে আর কি শরীরর ফ্যাট কমে। আর এখন 1 ঘন্টা পরে চিয়া সিডস খাইয়া আমি আমার লগে চা ঢালছি, চা খাইয়ার। কেক দি চা খাইতে খুব বেশি ভালো লাগে। আর আজকে অইলো গিয়া আমার ছেলের খেলাত যাওয়া, হে খেলাত যাইতো, তারা স্কুল থাকি নিয়া যাইতা খেলাত করিমগঞ্জ। দেখুন হে মানে রেডি অইয়া সারছে খেলাত যাইবার লাগিয়া। দেখুন যার খেলাত, বাইরে যার, স্কুল থাকি স্কুল গাড়িয়ে নিয়া যাইবো তারারে খেলাত। ওখান থাকি আমারে ইশারা দের, বায় করিয়া যার। আরো দুইটা দেখরানি রাজহাঁস, দুইটা আমরার ঘরর রাজহাঁস। এর বাদে এখানো আরো আছে ছোট ছোট হাঁস। আমি তারারে ভিডিও করিয়ার দেখি তারা ভিতরে দি, গাড়ির ভিতরে দি গিয়া ঢুকি দিতরা। এর বাদে আবার আইলাম আমি পাকঘরো। আইয়া আজকে বেশি কিছু রান্দা উন্দা করছি না, মানে খালি ডাইল রানছি আর লগে মাছ ভাজি করছি। আজকে ডাইল আর মাছ ভাজি, আর কিচ্ছু রান্ধিছি না। দেখুন ইতা মাছ। আর এখন যাইয়ার আমি একটু কাপড় রাখা আছে বাথরুমো, ওখান ধোয়াত দিলাই। মেশিনো দিলাইছি কাপড় ধোয়াত। কাপড় ধোয়া শেষ অই গেলে পরে নিয়া দিমু শুকানিত। আর এখন আইছি আমি আমার রুমো, একটু বিছনা উছনা সব মুছামুছি করিলাই, মুছা ঠিক করিলাই, তারপরে গিয়া আমার কাম পুরা শেষ অই যিবো গিয়া। তো আজকে একটা অইলো গিয়া আমার ফার্স্ট ব্লগ। আশা করি আপনারা সবাই ভালোই লাগবো আমার ফার্স্ট ব্লগ। যদি ভালো লাগে থাকে তে আপনারা সাবস্ক্রাইব করবা, প্লিজ বেশি বেশি সাবস্ক্রাইব করবা আর লাইক করবা, বেশি বেশি করি লাইকও করবা, কমেন্ট করবা, শেয়ার করবা। তো আশা করি আপনারা সবাই ভালো লাগছে আমার ফার্স্ট ভিডিও। তো আপনারা সবাই ভালো থাকুন। আল্লাহ হাফিজ।